계세요? 혹시 약보다 더 귀한 기침 잡는 보약이 지금 우리 곁에 있다는 사실 알고 계셨나요? 환절기만 되면 찾아오는 지긋지긋한 콜록콜록 기침. 이 채소 하나면 기관지 걱정 싹 사라집니다. 도대체 무엇일까요? 100세의 건강한 밥상, 세건밥입니다. 영상이 도움된다면 구독과 좋아요 꼭 눌러주시고요. 정답은 바로 3월의 전령사 머위입니다. 머위의 섭싸름한 맛은 폴리페놀 때문인데요. 몸속 염증을 줄여주는 천연 항암제이자 폐와 기관지를 보호하는 데 으뜸입니다. 요리법도 간단합니다. 살짝 데쳐서 들깨가루에 조물조물 묻혀보세요. 소화도 잘 되고 고소한 풍미가 그만입니다. 내일 저녁 향긋한 머위나물로 건강 챙겨보시는 건 어떨까요?